విద్యను అభ్యసించేవారు తూర్పుకు అభిముఖంగా ఉండాలని చెప్పుకున్నాం, కానీ ఇది అంతటా సాధ్యమైన విషయమేనా? రకరకాల పాఠశాలలు, అసలు దిక్కులు ఎట్లా ఉన్నా కూడా వాళ్ళ సౌకర్యాన్ని బట్టి కట్టుకునే పాఠశాలలు ఎన్నో ఉన్నాయి. కనీసం దిక్కులకు నేరుగా కూడా ఉండకుండా విదికులకు ఏర్పడినటువంటి స్థలంలో పాఠశాలలు కట్టిన సందర్భాలు కోకొల్లలు. అందులో క్లాస్ రూమ్స్లో కూర్చునే పిల్లలు, వాళ్ళకి బ్లాక్ బోర్డు ఎటు ఉండాలి, ఆ స్థలము ఎన్ని చదరపు గజాలు ఉండాలి, చదరపు అడుగులు ఉండాలి, ఒక స్టూడెంట్కి ఇన్ని చదరపు అడుగులు అని ఒక లెక్క వేసి మన పాఠశాలలను తనిఖీ చేసేవాళ్ళు ఒక ప్రామాణికతని తయారు చేశారు. ఆ ప్రామాణికత ప్రకారం ఉంటే చాలు, ఏ దిక్కులోకి ఉన్నా ఏమున్నా పట్టించుకునే వాళ్ళు లేరు. ఇన్ని పాఠశాలలుండి మౌలికమైనటువంటి విద్యార్జనకి కావలసినటువంటి విషయాలను కూడా పట్టించుకోకపోవటం వలన మనం నష్టపోతున్నాం. ఎట్లా కూర్చొని ఏం చేసినా అక్కడ మనం ఏమి చేయలేం. కాబట్టి ఇంట్లో మన పిల్లలు చదువుకునేటప్పుడు వారు ఏ విధంగా కూర్చొని చదువుకుంటే వారికి విద్యాభ్యాసం చక్కగా వంటబడుతుందో ఆ విధంగా వాళ్ళు కూర్చొని చదువుకునే పద్ధతిలో రూమ్ని ఏర్పాటు చేయటం, బల్లలని చైర్లని ఏర్పాటు చేసి పెట్టడం వలన మనం వాళ్ళకి ఎంతో మేలు చేసిన వాళ్ళం అవుతాం. పరీక్షలు అయిపోయిన తర్వాత మార్కులు సరిగ్గా రాకపోతే పిల్లల్ని కోపడతారు, కానీ వాళ్ళు చదువుకోవటానికి కావలసిన పరిస్థితులు మాత్రం మనం ఏర్పాటు చేయము. కొంతమంది పిల్లలు స్కూల్లో బాగా చదువుతారు, ఇంటి దగ్గర చదవరు. కొంతమంది స్కూల్లో ఎలా ఉన్నా ఇంటి దగ్గర బుద్ధిగా చదువుకుంటారు. ఎందుకు ఈ డిఫరెన్స్ ఎందుకు వస్తుంది? అక్కడున్న పరిస్థితులు. ఒకే క్లాస్ రూమ్లో కొంతమంది చాలా చక్కగా వింటారు, చక్కగా విద్య వంట పట్టించుకుంటారు. కొంతమందికి అటువంటి అవకాశం ఉండదు. ఎందుకంటే వాళ్ళు మందబుద్ధులను లేకపోతే ఇంకోటి కారణాలు వెతకటం కంటే ఆ గదిలో ఉన్నటువంటి వాస్తు పరిణామాలు ఏంటి, వాస్తు స్థితిగతులు ఏంటి అని ఒక్కసారి మీరు చూడండి. ఎప్పుడు కూడా ఈ దూలాల కింద బీమ్లు అంటాం, ఇదివరకు దూలాలు ఉండేవి, చెక్క దూలాలు. ఇప్పుడేమో సిమెంట్ దీంతో వేస్తున్నటువంటి బీమ్స్ వస్తున్నాయి. సరిగ్గా బీమ్ కింద కూర్చొని చదువుకునే పిల్లలకు సరిగ్గా వంట పట్టదు చదువు. ఆఫీసుల్లో కూడా వ్యాపార వ్యవహారాలలో కూడా ఆ ఎగ్జిక్యూటివ్ కానీ ఉన్నతాధికారి కానీ పర్యవేక్షణ చేసే అధికారి కానీ కూర్చునే స్థానము పైన బీమ్ ఉన్నప్పుడు అతని ఎఫిషియన్సీలో తేడా వస్తుంది, ఎఫిషియన్సీ తగ్గిపోతుంది. క్రమంగా ఆ సంస్థ ఎఫిషియన్సీ తగ్గిపోతుంది, పని తీరులో సామర్థ్యం లోపిస్తుంది. ఇటువంటివన్నీ దృష్టిలో పెట్టుకుని ఆ యజమానులు కానీ పర్యవేక్షణ అధికారులు కానీ ఆ ఆఫీసులో నైరుతిలో కూర్చోబెడతారు, కానీ కూర్చున్న అతని పైన బీము ఉన్నది గమనించరు. ప్లాస్టర్ ఆఫ్ ప్యారిస్ పైకి వెళ్ళిపోతుంది, కనపడదు. అవన్నీ గమనించి అలా కూర్చోకుండా జాగ్రత్త పడాలి. పిల్లలు కూడా ఇంట్లో కూర్చొని చదువుకునేటప్పుడు కానీ క్లాస్ రూమ్లో కానీ పైన బీమ్ ఉన్నప్పుడు వారికి సరైన విధంగా విద్య